euro lu. Ade dekendo unda mekendo. Ah, vallu ippudu paathinlo unnaru. Chinna enulla inda mundu illo. Aindlo unnaru. Amena illulla kotama kodukulla rendu koduko. Illai ne appudu. Vaadu kuda vachadu. Hyderabad transfer ayi. Ah, kaapuram. Transfer ayya. Ah, transfer ayi vachinadu. Bekenella unnadu inda mundu. ఇప్పుడు హైదరాబాద్ మార్చారంట ఆయన కూడా వచ్చి ఇల్లు తీసుకొని కాపురం పెట్టాడు. చిన్న దూరం అయిపోయినారు. ఆ చిన్న వాళ్ళు సిటీలో ఉంటారు. నేను చూసిన కూడా మాకు ఇంకా కూడా అన్నం పెట్టిన ఏందో కూర ఏందో అన్నం ఏందో ఎట్టనో తింటా నేను నేను పుచ్చిపోయిన పన్ను ఉన్నది అది అప్పుడప్పుడు నొప్పి చేసి పది రోజులు నొప్పికుంటే తగ్గిపోతుండేది. మళ్ళీ మన నొప్పి చేసింది. అది నాలుగు ఐదు రోజులు అయింది. ఇక్కడ ఒక్కడో ఉప్పుగా ఉండింది. ఆ పంటకే కదా నొప్పి అనుకున్నా. మన ట్రాన్స్ఫర్ అప్పుడప్పుడు బురబుర ఇదంతా వాసింది. నిన్న పొద్దున నుంచి ఇది పోయేటట్టు ఇది గడ్డ కింద ఇది ఏం చేయింది అర్థం కాలే. మూడు రోజులు మూడు కోట్ల మంత్రం వేసింది అకౌంట్ లో తగ్గుతో ఏం చేస్తున్నా తగ్గదులే తగ్గదులే ఎండలో బ్యాంక్ చేయడం ఫ్యాక్టరీగా అక్కడికి పోవద్దా. నేను మధ్యాహ్నం పోతున్నా. మధ్యాహ్నం గూడూరు పోతా ఉన్నా. అటు వెళ్ళి అక్కడి కాళహస్తికి వెళ్ళి అరుణం చూసి మళ్ళీ వెనక్కి రావాలా. నేను నా ఆఫీసారి కలిసి వెళ్తాం. కాళహస్తి పోయి కాళహస్తి నుంచి మళ్ళీ గూడూరుకి వచ్చామన్నట్టు పోతా. నాన్న ఏమో రైలు నాన్న రైలు నెల్లూరులో ఎక్కుతాడు. అదే రైలు గూడూరులో ఎక్కుతా. ఇద్దరం కలిసి వెళ్తాం. మళ్ళీ అక్కడికి పోవాలి చదువుకో. మళ్ళీ వెళ్ళాలి కదా. 15వ తేదీ వెళ్ళిపోవాలా. ఇవాళ ఎన్ని తేదీ? ఈరోజు 6 కదా. 6 ఇంకా 10 రోజులు ఏమన్నది? 10 రోజులు కొంచెం ఉండింది. ఇక్కడ పని పుంచిపోయి ఉంటే నొప్పిగా ఉండింది. కొంచెంగా ఉండింది. అప్పుడప్పుడు తడకపోయి అడకు ఎంతలా అని వాసిపోయింది. నిన్న పోతుంది కల్లా నిన్న నిజంలో ఇక్కడ ఇదిగో ఈ పక్క ఈ గడ్డ కింద ఎంతో వాసింది. ఈ వాపే అంతా వస్తుంది కానీ చలి ఏమైనా వచ్చిందే? చలిగా ఉందే రాత్రి పూట? చలి లేదు. చలి జ్వరం ఏమి లేదు. నొప్పి కూడా కొద్దిగా తప్పు. ఏమవుతుంది తెలుసా? ఇది గట్టిగా ఉంది. ఇదంతా చిగురు వస్తుంది తెలుస్తాను. ఏమున్నా అండి ఇక్కడ చిగురు వస్తుంది. ఇక్కడ పన్ను ఇక్కడ పన్ను పక్క పన్ను
సరే సరే మాకు నిలుస్తుందో బాగానే అందుకే నేను అని చెప్పి తగ్గిపోతా అని చెప్పేసి అన్నాళ్ళే చిగురు వాసిందంట పొన్ను అవునంట నిద్రలేసినది దానికని ఇక్కడ ఒకరు వాసి ఉండింది మొన్న మీ చిన్న నెల్లూరు పోయినా.